Stort tillykke med din sejr i dag. Hvad synes du om din performance ude på banen? ก็ยินดีด้วยครั้งนะคะสำหรับชัยชนะของวันนี้วันนี้รู้สึกยังไงบ้างคะกับการแข่งขันของวันนี้ค่ะก็ต้องขอขอบคุณนะคะที่คอยเป็นกำลังใจให้ค่ะแล้วก็วันนี้ก็ถือว่าเล่นได้ดีแล้วก็รู้สึกมีความสุขที่ได้เล่นทุกครั้งในประเทศเดนมาร์กซึ่งตัวเมย์เองเมย์ก็พยายามเล่นให้เป็นฟอร์มตัวเมย์ให้มากที่สุดเพราะว่าเมย์เชื่อว่าสิ่งที่น่ากลัวที่สุดของเมย์คือตัวเราเองค่ะYeah, altså, tusind tak. Jeg er rigtig glad for, at jeg har spillet i dag. Ja, altså, jeg føler, at jeg har gjort mit bedste, og ja, så længe jeg stadig kan spille, så er jeg rigtig glad. Også her i Danmark. Ja. Du var lidt udfordret i dit første sæt, og så kom du rigtig godt tilbage i andet og tredje sæt. Hvad skete der, eller hvad var dine udfordringer i første sæt? ก็คือเซตแรกก็มีความchallenge นิดหนึ่งแล้วเซตที่สองก็ดีขึ้นเซตที่สามก็ดีขึ้นมีความchallenge ยังไงคะในเกมแรกในเซตแรกค่ะก็สำหรับเกมแรกก็ถึงแม้แพ้ไปแต่ว่าก็ไม่อยากจะคิดอะไรเยอะว่าเราแพ้หรือว่านี้อาจจะไม่ใช่วันของเราแต่ว่าในเกมที่สองก็คือเกมใหม่ที่เราจะต้องเริ่มใหม่แล้วก็พยายามเล่นให้มันดีที่สุดหาในจุดที่การที่ไม่ได้เฉพาะวันนี้แต่ว่าถึงภายภาคหน้าว่าเราจะเล่นกับเขายังไงเล่นให้เขาก็ระวังในรูปแบบเกมของเราซึ่งวันนี้ก็ถือว่าทำได้ค่ะ The first set that said some at the okay for my at table og ved det andet sæt, så starter jeg ligesom forfra. Jeg ser det som at den første sæt ikke rigtig var min dag, så jeg gør det bedre ved den anden sæt. Og jeg føler også, så længe at jeg spiller som mig selv, så skal jeg nok vinde. Og lige her til sidst, hvad synes du indtil videre om at spille her i Odense ved Denmark Open? รู้สึกยังไงบ้างคะที่ได้มาเล่นที่ Odense ที่ Denmark Open ค่ะปีนี้ค่ะก็ดีใจค่ะก็เล่น Denmark Open มาประมาณน่าจะ9ปีแล้วค่ะเพราะว่ามาแข่งตั้งแต่เด็กแล้วก็จนนี้ตอนนี้ก็อาจจะมีอายุที่มากขึ้นนะคะแต่ว่าก็ยังรู้สึกที่มีความสุขทุกครั้งที่ได้มาแข่งไม่ว่าผลจะแพ้หรือชนะยังไงแต่ว่าด้วยการต้อนรับแล้วก็คนของประเทศเขาก็มีความที่แบบอบอุ่นต้อนรับนักกีฬาต่างชาติได้ดีค่ะAlså det er min 9. år eller 9. gang i år til at spille her i Danmark Open og jeg føler at jeg altid er blevet taget imod godt som altid ja altså det kan ikke være bedre. Jeg føler, at folket her har bare taget mig godt imod, så jeg er rigtig glad for at være her.